เมืองบ่ได้เสียก่อนซ้อซ้อ ไกลไปทั่วบริเวณนกยูง ตามองเห็นของสูตั้งแต่เนิ่นนอกนานสาง ของโบราณดอกเข้าป่ายังอู้มืดมน วัตถุเก่าโบราณ อุปกรณ์เครื่องใช้คนเฒ่าเก่าสมัย เขามาอนุรักษ์ไว้หลายอย่างมารวมกันเนาะพี่น้อง พิพิธภัณฑ์นานาสิเครื่องครัวเด้อของใช้ เอามากองกันไว้หมดมังดอกตั้งค่า เป็นราคานับล้านเมืองบ้านสร้างแฮง มันกะโลทีแม่ง โอ้ย โอ้ เมืองบัดนี้มันกะโลทีแม่งสมดังมโนปอง ตาผ่องมองมองดูคู่สุคนที่มารวม เขาบ่มองบ่าวเฒ่าเป็นคนดอกเมืองต่าง ไผก็หวังพาเจ้าระวังเฒ่าคู่สุคน ได้พบเฒ่าผู้ตนเจ้าพี่คีรีหลวง ยังเป็นคนจริงๆ ดังคะนิงน้อเอาไว้ เดพระไทยเนาล้นเหลือทนบ่เว้าห่วง พิจารณาเบิ่งแล้วเลยเฉยไว้ แม่นบ่จาได้มา โอ้ย ละนาง จริงๆ ด้วยนี่ เจ้านั้นเป็นน่านปิงนรเทพที่หายสาบสูญไปอีหลี แต่ทุกคนยังบ่ทันฮู้ดอก ต้องชมเที่ยวงานต่อ เสด็จพี่ครับ อีกจักหน่อยค่อยกลับไปที่ประทับนะ เหมยอิงนางทราบเรื่องเต๋อเป่าบ่ทันตาย คงจิบหายแผนกูดอกพี่องค์เนาะสันเว้า แล้วพวกเจ้าตนเข้าในงานกะแม่งมวน กะเลยหวนหีบหอนโอ้ยไว้ฟ้าวดุงพลัน เต่าเฟยเอ้ย ให้เฮ็ดงานเท่านั้นกะพลาดท่าบ่สำเร็จ ว่าสิเด็ดให้มันลงเทื่อละคนบ่มีได้ แล้วแผนที่วางเอาไว้มาตกไกลแท้น้อ ถึงเวลาอีน้อง ถึงเวลาอีน้อง อุ้ยวันนี้ สิเล่าทำ โอ้ยเด้อละน้อง โอ้ยน้อง โอ้ยละนา เฮาทำเพื่อความอยากได้พี่ใหญ่ เฮาทำทุกอย่างเพื่อความยิ่งใหญ่ในฮ่องกง แต่แล้วทุกอย่าง ทุกอย่างกำลังสิสลายไปต่อหน้าต่อตาเหมยอิง บ่ได้ ต้องหลบออกจากงาน ไปเล่นงานบาลีซะก่อน เหมยยอมเสียเจ้าสั้นพี่ใหญ่ไปบ่ได้ เหมยอิงจะต้องเป็นของพี่ใหญ่คนเดียว ไผ ผู้ใดสิคิดแย่งบ่ได้ ผู้นั้นมันต้องตาย บัดนี้บาลีเฮาอยู่บ้านเดิกเดินคืนสงัด สายประไม้ลมพัดกินกระดันดวงดวง เสียงกระดิ่งดังก้องกลางคืน เอิ้นใส่ไผบ่มีเรื่องฮ้อนเดินดันกันดุงมาง นางบ่ได้ซักผ้าออกมาส่องแม่นเป็นไผ บาลีนางไวไว ไวลงมาเยี่ยม แม่นไผน้อมาเอิ้นเสียงเอิ้น เอิ้นใส่พอมาฮอดบ่ไกล โอ้ยเห็นจ้อง จั่งค่อยจ๋าเอ้ย จั่งค่อยจ๋าเอ้ยน้อง อ้าว เหมยอิงมา ส เดิกๆ ดื่นๆ ล่ะ โอ้ย รีบไปเร็วๆ เถาะ เจ้าซันน่ะถูกทำร้ายร่างกาย อาการสาหัส ตายกับเป็นท่อกัน ให้ฟ้าวไปไวๆ ถ้าอยากเห็นใจเขาน่ะ เร็วๆ ขึ้นรถ ไป อ้าว ไผทำร้ายเขา ไผเฮ็ดหยังเขา มีเรื่องในงานนั้นเลยหรือ ตำรวจอารักขาไปไสหมดล่ะ เฮ้ย อย่าถามเลยนะ ไป เดี๋ยวฮู้เอง วาลีเอ้ย โอ้ยน้อง บาดนี้นางรีบร้อนสิไปเบิ่งอาการ ไผผู้เป็นคนพาลลวงกระทำตนร้าย ไผผู้เป็นคนร้ายหมายปองปิดวง เหมยยังเมืองกะห้องในห้องคันค่ำคืน ใจของนางขึ้นคือคลื่นลงมาฟาดกับบานหู ตาของนางมองหัว ห่วงคะนิงแต่ตนอ้าย คนหลายๆ ในบ้านเป็นไผน้อง สิฮู้ข่าวบ่น้อง บาลีนางฟังฟ้าวไปดูอ้าย อยู่บ่นานเอ้ย ไปดูอ้ายเอ้ย อยู่บ่นานหลานนวล โอ้ยน้อเอ้ย เอ้ย เอ้ย เอ้ยละนา และเหมยอิงได้โทรไปบ้านสี่ฤดูแล้วหรือยัง เจ้าไทยไทยแม่ซีและผิงอัน ได้ข่าวหรือยัง ยังบ่ทันบอกไผเลย บอกแต่บาลีคนเดียว เพราะคนอื่นๆ น่ะ เขาบ่แม่นคนฮักของเจ้าซันนี่ เธอคนเดียวจั่งใด๋ล่ะ นี่ ไปเถอะ ฉันสิพาเธอไปเรื่อยๆ เรื่อยๆ เข้าใจบ่ อ้าว เหมยอิง หลอกฉันหรือนี่ ไสว่าสิพาไปโรงพยาบาลล่ะ บาลีเอ้ย เอ้ย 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 โอ้ยน้อง บาลีนางถือกงขังใหญ่มโหฬาร คราวนี้เหมยอิงเฮ็ดต่างกะใจอีนางน้อง พานางหนีไกลห้องจุดหมายปลายด่าน บาลีนางถือกงขมงวนคันเงื่อนใน บ่คือความคิดไว้ใจเจ้าตามประสงค์เด้หนอ บ่คือความตกลงว่าสิไปดูอ้าย เหมยอิงเอ๋ย เจ้านี่คนใจร้ายสิทำร้ายหยังหนอ ขับรถยนต์เล่นหอบไปเรื่อยอยู่บ่เซา บ่คือความปากเว้าครั้งเก่าคันเดิมหลัง พาไปหยังบ่ทันเห็นแต่ว่าไกลชาวบ้าน เหมยอิงพามาด่านโกดังไก่ทา บาลีนางจั่งค่อยฮู้ว่าโดนต้ม แต่อยู่เฮือนเอ้ย ว่าคนต้มเมื่อย แต่อยู่เฮือนหน้าหาละนวล โอ้ยนาเออ เออ เออ เอ้ย โอ้ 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 โอ้ยละนา นี่ล่ะ ที่ฉันพาเธอมาขณะนี้ อาวุธทุกอย่างที่ชาวคิริรัตน์ซื้อไปนั้น ถูกขนลงเรือไปหมดแล้ว ทั้งหมดเป็นฝีมือของฉินเจียงพี่ชายของข้าเอง ฉันเป็นคนอยู่เบื้องหลังของเกาเฟย และต้องการล้มฉินเจียง เพื่อให้เจ้าซันน่ะบ่มีคู่แข่งใดๆ เหมยอิงอะทำเพื่อเจ้าซัน เธอฮู้จักบ่ว่าฉันล่ะฮักเขาถึงขนาดใด ฉันสิอยู่กับเขาอย่างมีความสุขเลย เข้าใจบ่ บาลีนางทราบเรื่องบ่เครื่องคุณคะแนวใดดอกนาง การที่ทำลงไปสู่อันกระทำไว้ มันเป็นแผนปองหลายหมายเอาอ้ายพี่ขายอาวุธหวังมีอิทธิพลลูกน้องเต็มห้องคันแห่งเมือง เออ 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 วดรู้เรื่องเขาก็บ่ยอมเผย เดี๋ยวนี้เธอทางเขาคุกตารางกันคงเอิ้น หนทางเดินคงจ่อหลอนแต่สิพา บ้านเมืองมีหูตาเผยหญิงเอ้ย เจ้าบ่ฮู้อย่าหวังได้แต่ท่าเดียว กำสินำคันก่อเกี่ยวเจ้าฮู้บ่หรือใด ทำกับไผกะทำมา ส่วนกะทำได้ เวรสินำมาใกล้เผยหญิงเอ้ย เจ้าอ่อนมันสิเกิดเดือดร้อน ระวังทอนให้คอยซ่อม ทางตำรวจเพิ่นก็พร้อมทุกอย่างเต็มกระบวน มันสมควรถึงการให้วงวาง คันมือไว ตัดสินใจซะเอ่ยเหมยหญิงเอ้ย อย่านิ่งอยู่ ทางตำรวจเพิ่นฮู้ โอ้ยเตรียมแล้ว โอ้ยเตรียมแล้ว โอ้สุดทางเอ้ย โอ้ยเตรียมแล้วเอ้ย โอ้สุดทางหาโน่น โอ้ยน้อเอ้ยละนา บาลีเพิ่งรู้ว่าเหมยทำผิดมาโดยตลอด เดี๋ยวนี้ทางภายในถูกตำรวจคุมไว้หมด เหมยหลบหนีซะดีกว่าน้องว่า ฉันบ่หนี ฉันสิอยู่กับพี่สั้น ถึงไผสิถูกจับ ฉันก็บ่มีทางยอม แต่ฉันขอร้องว่า เธอกับฉันน่ะ สิตกลงกันจังใดล่ะ ฮะ เหมย เหมยบ่ต้องห่วงฉันดอก เธอกับเจ้าสั้นน่ะ คู่ควรกันมากทีเดียว ส่วนฉันน่ะ กับเจ้าสั้นห่างกันมาก เหมยเอง เจ้าสั้นนั่นคือหนานปิงนรเทพ รัชทายาทของคีรีรัตน์อย่างแท้จริง โอ๊ะ ตายแล้ว ตายแล้ว สั้นกับเหมยอิงอะ เดินแต้มผิดต่างหาก ที่แท้จริง ฉันทำงานเกี่ยวข้องกับคีรีรัตน์ทั้งหมด สิเฮ็ดจังใดดีล่ะ โอ๊ย สิหนีไปทางใด ในเมื่อตำรวจล้อมหน้าล้อมหลังอยู่จังซี่ โอ๊ย บาลีนางน้องฮู้ความเป็นอยู่มานาน เลยละมาจากหางโตเหมยอิงเจ้า บาลีนางขอเว้าทำอุบายย้ายที่ ให้เหมยจับบาลี จังค่อยออกจากบ้านเป็นเรื่องเรื่องปากกัน จับบาลีเท่านั้นทำท่าสิพาหนี นางบาลีสิพาเหินย่างเดินให้มันพ้น เดี๋ยวนี้คนของเจ้าเหมยอิงฟ้า ถ้าถึงเวลาเลิกลงก็จงแล้ว ผู้ทุกคนเอ้ย เอ้ยจงแล้วเอ้ย ผู้ทุกคนหน้าหานวล โอ้ยน้อเอ้ย เอ้ย เอ้ย เอ้ยละนา เหมย เหมยจะออกจากโกดังไปบ่ได้นะ ตำรวจล้อมทั้งหมดแล้ว ทางที่ดีบาลีว่าสิให้เหมยนี่จับบาลีเป็นตัวประกันออกไปจังสิได้ เรื่องเย็นแล้วจังมอบตัวสู้ก็ดี บาลีว่าดีบ่ จริง เหมยต้องทำท่าจับบาลีเป็นตัวประกัน จังค่อยสิพ้นมือตำรวจ ไป ตำรวจทุกคน ห้ามกระดุกกระดิกเข้ามา ฉันจับบาลีเป็นตัวประกันแล้ว ห้ามทุกคนเข้ามาเป็นอันขาดนะ ถ้าบ่ทำจังซั่น บาลีนี่จะต้องตาย อ้าว ระวังทุกๆคน ระวัง เขากำลังจับตัวประกันออกไปข้างโกดัง ทุกคนให้ระวังอย่างดีที่สุด อย่าเพิ่งลงมือเป็นอันขาดถ้าบ่มีโอกาส พลาดไปบาลีจะได้รับอันตราย เดี๋ยว ถ้ามันเผลอ เราจึงลงมือ เอานั่น มันเผลอแล้ว ลงมือทันทีเลย ลงมือ เอาเลย เหลียวบัดนี้เสียงปืนดังปังปัง เหมยอิงนั่งบ่ฟังเสียงเน้อพี่น้อง เอียงกายาทลาลงสิมมพนางบ่มีจัง ว่าท่านมีไผตั้ง โอ้ยจริงจังจังไว้อยู่ โอ้ย มองเห็นหนูเท้าลมที่ตัวนายแล่นใส่นาง มือสาวก้มกอดล่าง เอามาเอาคางเลยจาไข หิตากใส่ละน้องนางสิพางคางดอกคนหลอง รอหิดน้องเอ้ยน้ำน้ำ สาวคนงามเอ้ย ไปพาดท่าทำแต่กลางเว็นมาเลยมาฮอดจอดจำ เวลานี้พี่อยู่นั้น บอยอิงเอ้ย บอยอิงเอ้ย อยู่นำกันหนุ่มบ้าน ชีวิตผ่านมาหลายเด้อน้อง ความเป็นตายพัดมาถึงสิครึ่งทางดอกเพียงนี้ ดวงจีแวของน้อง ตาสายมองเป็นลายตัง เมื่อยอิงนางเอ้ย เมื่อยอิงเอ้ย เมื่อยข้างเจ็บปวดหนาว โอ้ย ทางฉันหลั่งน้ำตัง อ่อนอ้อยนาง เหมย เหมยเอง เหมยเอง โอ้ เหมย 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 เหมยเอง เหมย เป็นจั่งใดเหมยเอง เหมยฮักพี่ชายใหญ่ ลาก่อน เหมย เหมยเอง เหมยเอง วาลีเอ้ย เอ้ย เอ้ย โอ้ย น้อง บาลีมองเบิ่งแล้วเห็นท่าบ่มีหยัง น้ำตาพังรินไหลเวทนาโกยกัง ความสัมพันธ์ของเฮาซึ่งนางนี่นึกบ่ถึงเหมยอิงเจ้าสิทำชั่ว แหกกฎหมายมาหัวนำกิเลสอยากได้จนเลิงเนื้อกันปล่อยโต นางมาคิดเอาโอบัดตอนจอดอวสาน ดวงวิญญาณลอยหนีหมู่เฮาจั่งมาฮู้ เป็นหยังน้อคราวกี้บ่กลับโตเลิกยาตั้งเวลาหมอดเบียนสิมาฮู้ แม่นเมือกายสิมาฮู้ แม่นเมือกายเด้อน้อ เอ้ย เอ้ย โอ้ โอ้ย เอ้ย ละนาง โอ้ เหมย ชีวิตคือมาสิ้นสุดลงเพียงนี้ เหมยอิง เหมยอิง เหมยอิงสิ้นใจแล้ว เหมยอิงตายแล้ว เฉินเจียง เฉินเจียงก็ถูกจับ ลาจิก็ถูกคุมตัวพร้อมสมุนทุกๆ คน ทุกอย่างเปิดเผยออกมาแล้ว ซึ่งสันดานการกระทำแต่ละคน เจ้าไทยเคยทำนายไว้ผลที่สุด ก็ถูกต้องและแม่นยำมากบาลี ทุกอย่างเปิดเผยแล้ว น้องบาลีเอ้ย เหมยอิงตายเพราะปืนตำรวจฮ่องกง ฉินเจียงถูกจับข้อหาค้าอาวุธข้ามแดน เกาเฟยยิ่งแค้นหนักไปอีก ในเมื่อว่าเหมยอิง คนที่อยู่เบื้องหลังของเขาตายแล้ว เจ้าซันเศร้าใจมาก ทุกสิ่งอย่างเปิดเผยขึ้นในฮ่องกง ในพิธีต้อนรับรัชทายาท น่านปิงนรเทพ มีตัวตนจริงๆ สีขอนรดมทราบเรื่องการวางแผน สิโค่นล้มราชบัลลังก์ของเจ้าหลวง โดยการวางแผนของนายพลราชิต กับนายพลจตุรัส ถูกเปิดเผยออกมาโดยอสุนีเป็นผู้มีความจงรักภักดีต่อสีขอนรดมมาก จนการขนอาวุธโดยเอาการเสด็จบังหน้า ไม่สำเร็จ เจ้าซันและสีขอนรดมที่จวนผู้ว่าของฮ่องกงพร้อมครูสินธร เรื่องบัดนี้ทุกสิ่งอย่างกะฮู้ในอดีตมันเป็นมาน้องพี่น้อง ความอิจฉาบัลลังก์สินั่งครองเด้อเป็นเจ้า อาวุธคนไปเข้าขี้เลเฮาอยู่ไว้ไว้ หากเป็นคนหูไกลสิเคียงข้างขอพยายาม จตุรัสตัวสาราชิตเพิ่นวางอุบายนี่แล้ว ฟังพาตาองค์ชายดอกสวนอานุชังนอง ขี้เลเฮา โอ้ย โอ้ย ว่าน้องมีคนปองจองคน เมื่อถอดฮากถอนโคน จึงค่อยลาสิเลิกล้างวางไว้ดอกกอยมือ มันกะนับแต่มื้อสิอุบาทว์กำแหง ความจินแดงแค่ไหน สิอยู่ไกลดอกครั้งนี้ สายสิต้องไปที่ขีรีกลางดอกบ้านเก่า สิขอน้องอย่าเว้าให้ควายเจ้าอยู่นคร อ้ายสิกลับตาย้อนไปในคาบป่าสีนี่แล้ว เสียแปลงเป็นสีขอสิตานครดอกเมืองกวาง คนเมืองหลวงบ่ทันฮู้ว่าหนานปิงนั้นยังอยู่ นางเอ้ยนาง คำเอ้ยคำ สัตว์ตัวมีอ้อยอยู่บ้าน อ้อยคืนห้อง อย่าหงสายน้ำ อ้อยน้อย อ้าย โอ้ย ละนาว อ้ายสิกลับเมือสะสางเองจังสิแล้วซั่นดอกนั่นล่ะ อย่าสุไปขอเอา โอ้ย มันแสนเสี่ยงอันตราย โอ้ย อดีตการภูธรก็เสี่ยงมาหลายล้น ยังมีคนคอยจ้องตามอง ดอกสืบข่าวหนานปิงนรเทพ ข่าวบางคนเว้าดอกว่ายัง เมือนำกันอยู่ยังภูมิประเทศปางหลังพุ้นแล้ว ให้พี่เมือของสาส่วนว่าเด้อเป็นน้อง บ่แม่นแนวโตแท้กษัตริย์จริงนั่นคือพี่ น้องอ้ายพี่ผู้บ้านผู้เขาหัวสองแนม พวกอ้อมอ้อมแอมแอมคายคายอยู่นำกัน เขายังรอคอยวันพี่สิคืนดอกเมือบ้าน ยังมีคนหลายด้านบ่ยอมมาให้ขึ้นนั่ง ปกครองราชบัลลังก์โตจริงนั่นแม่นอ้าย โอ้ย ชายพี่ ผู้ต่างแดนเด้อล่ะน้อง ละนาว ให้อ้ายนั่นกลับเมือเปิดเผยความจริง และไปครอบครองคีรีรัตน์ของเฮาสา น้องนั่นเป็นเพียงหุ่นจำลองเท่านั้นเอง บ่ได้ แม่นน้องครองหรืออ้ายครอง พวกกบฏกลุ่มนี้ก็ต้องเดินหน้า อ้ายสิไปสะสางล้างแค้นมันเอง ให้น้องรออ้ายอยู่นี่ละ กระหม่อมบ่อยากให้พระองค์ทรงเสี่ยงไปมากเลย เท่าที่ผ่านมา พระองค์ก็เสี่ยงไปมากแล้วพระเจ้าค่ะ บ่ได้ อ้ายจะต้องกลับ อ้ายสิไปลาเจ้าแต่ไทยเมื่อทุกสิ่งทุกอย่างสะอาดดี อ้ายสิกลับมาอยู่ในตระกูลชินเย่ เพื่อตอบกตัญญูกตัญญูตาผู้เลี้ยงดูต่อไป น้องกลับเมืออย่างผาสุกในเมื่อเหตุการณ์เสร็จสิ้น ครูสินธรเคยบังคับให้พลตรีราชิตเขียนจดหมายทำใบเบิกทางไว้ให้พร้อม เมื่อคนสนิท เมื่ออื่นที่สิเดินทาง มื้อนี้ล่ะ อ้ายต้องฝากผู้ว่าให้กับความอารักขาเจ้าชาย และจับไปสั่งเสียบาลีและนายพลสุริยะสากร เรื่องนี้ต้องให้โตอ้ายระวังเป็นพิเศษนะ เพราะนายพลจตุรัสน่ะ จะพยายามค้นราชบัลลังก์ เมื่อหากเขาฮู้ว่าท่านพี่นั่นบ่แม่นสีขอนรดม ก็ยิ่งสิทำให้พวกเขานั้นก่อกวนหนักขึ้นไปเท่านั้นอีก หรือบัดนี้มนทินนี้ต้องล้างให้มันสาบสูญหายนี่แล้ว เฮาหากเป็นดาวสาย สิเผาตระกูลดอกแนวเจ้า มาสวมหัวขวัญเข้าชินเย่ตระกูลใหม่ เจ้าแม่ซื่อไทยไทยเพิ่นก็หอมฮักเท้าสิคูณเจ้าฮักบ่ลืมละแล้ว หัวใจเท้าปาปึ้มได้เป็นผู้รักมีเสนี่แล้ว เป็นผู้ดีเมืองเขาส่วนเฮาคะนิงบ้าน มันมีการสลับซ้อนคันอาวรณ์ อดีตก็อันไทยเผ่าของเฮาเพื่อมาได้สำนีคือหัวม่อนแม่นกลมัน ชีวิตของสันเอ๋ย ชีวิตของสันเอ๋ย สั่งห้อยลึกห้อยสั้น 80,000 ปัญหาเด้อละน้อง ความเป็นมาบ่คือเขาสิส่วนเฮาบ่คือบ้าน ชีวิตป่านนี้ยังเรื่องภัยการเมืองอย่ามาพา เป็นนำบุญนำพาวาสนาส่งให้ จึงพอได้แม่นอยู่มา ยังคิดฮอดบ้านฝากคือน้องซื้อดอกบาเลนี่แล้ว นี่ก็มานำกันพาคอยดื้อคอยกัน สั้นคะแนงอ้อยถึงน้อง บาเลนาง อยู่ ห้อย ห้อย โอ้ย บาดนี้นางเอ๋ย บาดนี้นางเอ๋ย นางสิคอย โอ้ย แต่อ้ายสิไปเว้าส่งข่าวคำ เอ้ย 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 นาง อันนี้บาดนี้นางอ่อนน้อยอยู่กับพ่อสองคน คือนายพลสุริยะอีพ่อเพ็งผู้เพียรเลี้ยง เงินทองเสียสูญเสียงการพนัน บ่มีหยังสิค้างไทย นางอยากกลับเมืองไทย ยังบ่ได้สั่งอ้ายชายพี่กันพี่เพ็ง ผจญภัยกลั่นแกล้งอยู่บ้านสี่ฤดูกาล อยู่ฮ่องกงมานาน อยากอวยคืนเมือบ้าน มีทั้งหวานทั้งเปรี้ยวเฉลียวกายหลายเรื่อง มีทั้งเหม็นเบี้ยวหน้าหอมกุ้งคันกุ้งคน คันผู้ดีก็ลื่นล้น ผู้หมองมุ่นก็มีหลาย ผู้หมายปองทำลายก็มากมายหลายล้น อยู่ในบนเกาะกว้าง คนขวางก็มีอยู่ ผู้เอ็นดูก็บ่น้อยหลายร้อยกันหมื่นคน ชีวิตของม่านฟ้าได้มาพาอุปสรรคพ่อแม่เอ๋ย ทางตำลักตำตอก็เอียงพ่อคนหล่อ นางขึ้นมาเจ้าบิดาตนพ่อ โอ้เนาะอีน้องเอ้ยมองกุ้ง เรื่องพ่อนางเอ้ย ไอ้มองกุ้งเอ้ย เรื่องพ่อนางหาวนวลนวล โอ้ยน้อเออ เออ เออ เอ้ย โอ้ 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 โอ้ยละนาง เอ๊ะ คุณพ่อสิพาบาลีไปไสกันนี่ เอา พ่อก็สิพาเจ้าออกกินลมชมวิวไปซะแล้วล่ะ แล้วก็ลงเรือล่องหาอาหารกินแซ่บๆ ซะแล้วล่ะ เอ๊ะ แต่ลูกก็บ่ต้องห่วงเรื่องนี้ดอก เรื่องอื่นๆ นี่บ่ต้องห่วงเลย ห่วงแต่ว่าเฮาสิกลับเมืองไทยกันจั่งใดเท่านั้นล่ะ ที่สำคัญน่ะ อ้าว สวัสดีครับ คุณบาลีและท่านนายพลครับ สวัสดี อ้าว นัดกันมาจั่งใดล่ะ คือมาลงเรือ คือบ่ไปหม่องอื่นไสล่ะ ว่าท่านสิไปคีรีรัตน์ คือบ่เห็นไป หรือมีเรื่องอื่นๆ แอบๆ แฝงๆ อยู่ล่ะ โอ้ คุณบาลีครับ ที่มาเจอกันครั้งนี้ เป็นการอำลากันว่าได้ แต่เธอจะกลับเมืองไทย ฉันจะไปคีรีรัตน์ พี่อยากไปเมืองไทยมากที่สุด แต่มันจำเป็นต้องไปคีรีรัตน์ซะก่อน บาลี แล้วบัดนี้เทื่อนี้กลางลำน้ำ พะนางงามดอกลอยลอง พี่สิเว้าต่อน้องคำแหงแก้มขามานี้ละแล้ว เดี๋ยวนี้ไฟไหม้บ้าน อ้ายสิอยู่ยืนตายบ่เป็นมือ มือก็มีสองทาง สิสวนตีนก็มีพร้อม ว่าท่านยอมพอดีหลายปีมาก็แล้วแต่ กระดูกพ่อกระดูกแม่เอ้ยน้อง ฝังอยู่ในแผ่นพื้นดินอันมันคานิ่ง อ้ายสิอยู่นิ่งๆ มองเบิ่งบ่มีเป็นนี่แล้ว ตาก็เห็นมิ่งมิ่ง เมียงมิ่ง สิเสียงดวงดอกล้อมปั๊ม คนละยำเสี้ยวบ้านเอามุงดอกไม้ยำดอกคำเอ่ย สิทธิความเป็นธรรมประชาชนพี่น้องสิในห้องสิบ่มี สินอนเฉยอยู่ดีใสสิอาดอกคำเป็นนี่แล้ว แนวว่าเห็นเห็นกันสิผู้มันกระทำหาย ทำลายองค์อวนอายงาม โอ้ มาบัดนี้ทำลายองค์อวนอายก็ทำมาอยู่ล่องลอง สิทำลายผู้น้องสิตนอายพี่บ่ยอม อายสิห่อผ้าป้อมผ้ากะเตียวนอกเขียนแอวนี่แล้ว บ่ให้เสียน้ำแนว สิเผาตระกูลดอกลุ้นเสื่อม ศึกทางเหนือเสือทางใต้ แม่นไผมาบ่ให้ผ่าน นางเอ้ยนาง คำเอ้ยคำศึกอยู่กลางหมู่บ้าน โอ้ยตนอาย พี่บ่ยอมนานุน โอ้ยน้อย โอ้ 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 โอ้โห ละนาง บาลี ตอนนี้เรือจอดเทียบท่าแล้ว สีขอนรงค์เจ้าภูสินธรและนางใบ้คำฝายมารออยู่ที่ท่าน้ำก่อนแล้วเด้นั่น บาลี อันนี้บาลีนางและหนุ่มกุมกอดแม่คำฝาย นางบ่ตายก็หลายหน หากเป็นคำฝายช่วย บุญคุณเหนือหัวด้วยหลายอัน อันนั้นนี้คำฝายนางผู้นี้ได้สู้ช่วย ช่วยบ่เซา คำฝายเอ๋ย เอ๋ย ถึงสิปากบ่ได้ใบ้เถื่อนบ่คือเขา มีแต่ความดีงามมากมายหลายล้น ผู้สิตนทางน้องบาลี หลายเทื่อมีจิตใจเพื่อน้องหลายครั้งอยู่บ่เซา บาลีคิดฮอดเจ้าประดุจดังคันมารดา ฝ้ายน้ำตาไหลดง คันกองมือถือองค์ บ่มีสุมีเสื้อเครือก็คือเพิ่น คำฝายเอ๋ย เป็นผู้อุ้มแลงเศร้าบ่ได้ฟัง บาลีขอกราบเจ้าอดีตเก่าเดิมดา การที่นางทำมาบ่ดีอภัยด้วย ซาตานางส่งมาสวยถึงเขาสวย เข้ามาพาบินสลายอยู่เลย บาลีน้อย แม่บ่มีเอ๋ย บาลีน้อยเอ๋ย แม่บ่มีเอ๋ย เอ๋ย เอ๋ยนาเอ๋ย เอ๋ย เอ๋ย เอ๋ยละนา โธ่ คำฝาย บ่นึกว่าสิพ้อกันอีกเลยเฮา เมืองบาดนี้เสียงขอดยังบ่พร้อม ตนพี่สิขึ้นเมืองน้องละเอ้ย เป็นเครื่องเครื่องหลายอันมันระวังเอาไว้ ระวังคันดอกแคมไก่เที่ยวขันใจดอกดักห่วมวางบ่ได้เขาอยู่ร่วมกันแล้วคู่สุดทาง ย้ำไปเนาอยู่ข้างน้องห่วงเรื่องหลายประการ แนวสันดานของคนให้บ่ไว้เด้อใจเลี้ยว ไปคนเดียวเดินดันสารพันดอกพรมสวง องค์ชายกลัวย้อนยา ไปผ่านพ้อง สิ่งบ่ดีแล้ว โอ้ย โอ้ย ละนาง กระหม่อมบ่อยากให้องค์ชายไปแม้แต่นิดเดียวเลย องค์ชายน้อยพูดก็ถูกทุกประการนะ แต่แล้วเหตุการณ์บ้านเมืองอยู่ในสภาวะที่เป็นจังซี่ สิอยู่จังใดได้ อสุนีขอรับรองทุกประการว่าสิบ่ให้มีอันตรายเกิดขึ้นต่อองค์ชายโดยเด็ดขาด ข้าพเจ้าขอเอาหัวเป็นประกัน และสิทำทุกสิ่งทุกอย่างเพื่อชายน้อยและราชบัลลังก์ หรือบัดนี้อานี่อยู่บ่ได้สงสารไพพลนี่ก่อนเด้อละน้อง ราษฎรทางเมืองสิคุ้นเครื่องดอกทั้งหอน นาสองเมืองเมืองสองเท้าขาวดำนั่นคนทอน ตาดำดำเออสิเดือดร้อน ชาวบ้านสิคุ้นเครื่องละแล้ว คันแม่ผู้ฟ้าเบื้องจตุรัสเนาะเป็นหลวงนี่แล้ว นครของขีลี ขีลีสิบ่ได้ดอกล้างลาว องค์กษัตริย์ท้าวนอนพิการเป็นป่วยอกผู้เอ๋ย ถึงเขาเคราะห์เขาซวย ไฟประเทศเดือดร้อน คันท้าวสิบ่ไป เห็นลมเปียงปีนใหม่คือไผสิคือปวงนี่แล้ว เห็นลมติงเป็นของสิดังคนสิคอยเอิ้น คอยสรรเสริญเอิ้น โอ้ย ย่อย่องสิย่อย่อนั้นแยงยิง สิ่งนี้ สิ่งที่นี้เด็กบ่ได้ไผห้ามพี่บ่ฟัง ขีลีรัฐสิยังมหาราชอาณาจักรคุณแล้ว ประชาชนเขาฮักสิแผ่นดินสิมีไว้ เทพฟ้าไตรสิบานแจ้ง โอ้ย เสแสร้งสิเฮือง โอ้ย มีเจ้าแผ่นครองกรุง เป็นนมโคมแก้ว สิเมืองบ้านจั่งเจริญ จั่งว่าเพิ่นได้เอิ้นนักรบคือกษัตริย์พุ้นแล้ว ไผกำจัดของธรรมสิสั่งสอนดอกพ้อง เอาแต่หิริความละอาสู่อดตะปามองดู ฮู้แล้วบอกง่ายๆ ทศพิราชของชายราชธรรมหน่วยแก้ว สิฝังแน่นดอกแก่นใน บ่ให้บ้านอยู่เหลือง บ่ให้เมืองอยู่ฮ้อน สิไต่คำสั่งเผด็จการนี่แล้ว บ่ให้คนอันธพาลสิครอบครองไอ้เมืองใด โสเอาชีวิตให้ถวายตนเล่าแลกเปื้อน นางไอ้นางถึงสิมรมิงเงียน อดตายทิ่ม ให้สัวยังนานนวลเอ้ย โอ้ยน้อย โอ้ย โอ้ยละนาม ถึงจั่งใดจั่งใดอ้ายก็ต้องไป จึงขอให้ท่านผู้ว่าถวายอารักขาสีขอพร้อมนั่นแหละ บาลีเอ๋ย และสุริยะจะกลับไปรออยู่เมืองไทยก็แล้วแต่ ส่วนชายใหญ่จะต้องเดินทางไปสู่คีรีรัตน์ เพื่อปราบเสี้ยนของแผ่นดิน ด้วยสันติวิธี ไม่มีการเสียเลือดเนื้อแม้แต่หยดเดียวเลยทีเดียว บาลีบ่สบายใจ บาลีอยากไปซอยพี่ใหญ่อยู่ทุกเวลานาที แผ่นดินศิริรัตน์ก็เป็นบ้านพ่อเมืองแม่ของเช่นกัน จากกะนางอ่อนน้อยน้องหมู่นครหลวง มิถิลาคือนางหุ่นสะอาดสะองค์ย้อย อัศนีเป็นอ้ายนายพลเป็นองค์ พระอาทิตย์ก็เกิดให้มาได้ห่วมเมือง คิดฮอดกำไปเบื้องพระองค์พี่สีขอน อนาถรเดินผ้าผ่าทะเลเดินเยี่ยม มันกะโดนนานได้หลายวันพันปี บ่ทันเห็นอวยโค้งคืนบ้านถิ่นหมู่เฮา กับทั้งพระพ่อเจ้าราชิตก็คือกัน อสุนีเดินพันเที่ยวเมืองหลายบ้าน ไปโดนนานบ่คืนโค้งมาเมืองบ้านเก่า คิดแล้วอุกอังเอา เอ้ยตนอาย บ่อวยมา บ่อวยมา เอ้ย โอ้ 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 เอ้ย เอ้ย น้อง มัทธิลาเป็นห่วงเจ้ากุมารหลาย ตลอดทั้งพ่อกับพี่ชายอัศนี เอ๊ะ บ่ฮู้ว่าพระราชกรณียกิจเสร็จหรือยังน้อ บ่มีไผได้ข่าว มัทธิลาต้องไปทำความสะอาดพระที่นั่งถ้าก่อนนะ เหลือบัดนี้ท้าวอยู่ในคาบสีขอนเด้อพี่น้อง เดินแล่มร้อนมาถึงฮอดเมืองเนาะเปียงหอน เสด็จจรไกลบ้านมาถึงดอกฮอดเมืองเก่า เอา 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 โอ้ย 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 ประชาชนอยู่เฝ้าเสียนเท้าซื่นสะออน บางก็มารับต้อนถวายราชฟ้าใสนี่แล้ว เขาว่าเป็นสีขอนสิตาคืนดอกมาได้ อาสุนีโอ้ยไขมานอันเชิญเอ้ย นั่นเปิดพานดอกคำเอ้ย เชิญทั้งองค์แก้มเจ้าเทวีเงาแม่เมือง ไผก็บ่ฮู้เรื่องบ่าบ่าวนั้นเป็นไผนี่แล้ว จังเสไขคำทูลสิต่อองค์อวนปาม อันมานามเอ้ยของข้านามกินเอ้ย นั่นเป็นซื่อ ขออภัยโทษถอนสิองค์ป่าอย่าสิเคือง อย่าท่านเฝ้าฮู้เรื่องสิไปก่อนเด้อหลายล่วงนี่แล้ว อย่าท่านทวงท่านถามสิสู่แนวน้องไปล่น ขอเก็บตนเอาไว้สินั้นปิงไว้นี่ก่อน มาถึงปราสาทกว้างอย่าท่านทวงดอกกล่าวถาม อันนี้ขอเก็บตนเอาไว้นานปิงไว้นี่ก่อน มาถึงปราสาทกว้าง โอ้ยมูลคม เอพ่อบาง นานนวล เอ้ย โอ้ยน้อ โอ้ยน้อ โอ้ย โอ้ย ละนา น่านปิงถิงคีรีรัตน์ ส่วนสีขอนรดมอยู่ทางฮ่องกง คืนนั้นเจ้าไทยๆ เกิดฝันประหลาดผู้ฟังเอ้ย ฝันว่าภูธรท้าวน่านปิงนรเทพ เกิดเดือดร้อนนอนเข้านั่งไฟ หาผู้ซอยบ่ได้นอกจากบาลี เลยเล่านำคดีถึงบอกนางมาพี้ บาลีนางมาเฝ้าไทยๆ สิบอกกล่าว น่านปิงนรเทพท้าวเดี๋ยวนี้ขึ้นนั่งไฟ คนสนิทชิดใกล้สิอุบาทว์แผงฤทธิ์ ความผิดของคนเฮืองสิอยู่นำสิมีเรื่อง อย่าสิเคืองสังถอน ไว้ๆ ให้ฟ้าวด่วน อันตรายฮอดใกล้ไปถอนดอกแม่คุณ เดี๋ยวนี้อ้ายน้ออยู่พุ้นสิมีเรื่องเถิงตายซั่นบ่ แม่ไทยๆ ลาวฝันแปลกกะใจเหลือล้น ไปอยู่ปนเจ้าเสือสะตัวเด็ดก่อน บอกว่ามีเรื่องฮ้อนเถิงท้าวดอกแน่ดอน บาลีฟ้าวรีบร้อนจัดแจงแปลงกาย จักสิไปแนวใดอีพ่อเอ้ย บ่ทันฮู้ ยามเมื่อไปถึงท้าวห้องหลวงตนพี่ นางต้องเข้าบ่ได้เถิงอ้ายดอกแน่นอน ยามจั่งสิเดือดร้อนจอนฮอดเมืองเขา เฮ็ดจั่งใดน้องเฮา พี่สีขอนอ้าย จั่งสิเดินทางเข้าไปเถิงตนพี่สีขอนเอ้ย จงเว้า โอ้ยจ๋าตาน โอ้ยจ๋าตาน ต่ออีนางเอ้ย โอ้ยจ๋าตานเอ้ย ต่ออีนางนวลนวล โอ้ยนาเออ เออ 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 เอ้ยละนาง เมื่อไปถึงเมืองแล้วเฮ็ดจั่งใดสิเข้าไปซอยอ้ายได้ล่ะสีขอน ในเมื่อราชวังของเพิ่นก็มีอารักขาอย่างแน่นหนา สิแสดงตัวว่าจั่งใดจั่งสิเข้าไปถึงอ้ายได้ เมื่อบัดนี้อันว่าเขาสิบอกข่าวเด้อแถลงไข ยามมาถึงนครชัยสิถิ่นเดิมเด้อดาบ้าน บ่มีไผเกินผ่านในเมืองดอกแทนประชาชนทั่วแคว้นชาวบ้านดอกเสือผือ ท่านเป็นผู้ก่อตั้งคีรีรัตน์เด้อแต่เดิมดา เพิ่นก็มีชีวาสิอยู่มาเด้อเดี๋ยวนี้ อดขอไปขาทาง โอ้ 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 มาบัดนี้อดขอไปหาท่านพระครูเฮา ก่อนหมู่บ่มีไผหมอตื่นขึ้นเด้อท่านพระครู ผู้เพิ่นสิทธิ์ประสาทฮู้วิชาพูดหรือเขียน เป็นคนปกคนเดิมสิก่อเมืองหรือแปลงบ้าน หาทางไปหาท่านพระครูเฮาดอกสากร สิพาจรลงไปเถิงอ้ายผู้อยู่ใน ผู้สิพาเข้าได้ในบ่อนเด้อใดก็ดี พระคุณบุญคนนี้สิมากมายเด้อหลายล้น เอาพระครูเป็นต้นทำทางได้ง่ายๆ จอละลันเด้อยัง บ่กลัวยัง ย้อนผู้ใดใส่เพียงเมียง เอา โอ้ยน้อย โอ้ย ละนาง ไผถึงใสก็ให้ไปหาท่านพระครูก่อนเด้อ ซึ่งเป็นคนเก่าคนแก่ของคีรีรัตน์ พาเข้านอกออกในได้อย่างสบาย ไปเถอะ ขอจงโชคดีกลับมาก็แล้วกันนะ โอ้ย สมควรแล้ว เสียเต้าลาหนานน โอ้ยน้อย โอ้ย ละดา เหลือบัดนี้ในละครเรื่องนี้ยังมีมาก และยังหลายเด้อพี่น้องเอ๋ย อิงตายแต่ซุมยังสิดังมโนน้อหมายไว้ เสียงขอดน้อระดมได้ มิถิลานั้นเป็นผู้สินทอนมาซอยอยู่ สิสู้ได้ผู้สู้แนวละแล้ว นานเปียงน้อละแทบเท้าสิพาอ่อนน้อบาลีนี่แล้ว หนีไปมีความสุขสิต่างแดดน้อแสนลำ สัจธรรมของบ้านเมืองหลวงจะได้ฮู้อกผู้เอ๋ย ไผผู้ทำชั่วไว้สิผลได้ตอบสนอง คือพ่อแม่พี่น้องเฮาปางสนองคิดนี่แล้ว ไผมีจิตเป็นธรรมสิอยู่ยืนน้องไปได้ หมดเวลา โอ้ย ขอฟังไว้อาวสานสิเลิกยา ขออภัยเด้อผู้ข้าสิตอนท้ายฝ่ายนิทาน บาลีมังฮอดบ้านสิเมืองใหญ่ขีรีรัตน์นี้แล้ว ไปหาองค์พระครูเฮาสิซอยเหลือดอกหลายด้าน ผู้สุนทรกับปานนี้ คนเดรีดอกหลายท่าน โอ้ย โอ้ย ซุ่มซอยเมืองซอยบ้านหลายท่านดอกซอยกัน เมื่อข้อยจบภาพสั้นไว้กานิทานลานนี้แล้ว ยังยาวนานบ่ทันถึงสิเลิกลาดอกลงไว้ นานปิงพาเอาไทยบาลีนาง นางเป็นครู ไผผู้ฟังอยากฮู้นิทานนี้สิอวยลง เจ้าพี่น้องสู่ส่องอีสานอยู่เด้อไสก็ได้นี่แล้ว เมื่อฟังหลายจนหลายอีแม่ยายดอกพ่อหู สีบุญสูง โอ้ย เหลือบัดนี้สีบุญสูงมาฟังร้อง วันนี้ที่รอคอยสิลงนี่ไว้สักก่อน คำเอ้ยคำ นางเอ้ยนางขออวยพรให้พี่น้อง โอ้ยลุงปาม อายุยืน อายุยืน